އައްސަލާމު ޢަލައިކުމް. ކުރިއަށް މިއޮތް ރައްޔިތުން މަޖިލިސް އިންތިހާބުގަ އައްޑޫ މީދޫ ދާއިރާގެ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް އިޔާޒް ޖާދުﷲ ނަސީމް، ކެންޑިޑޭޓް ނަމްބަރު 2 ހޮވުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އުއްމީދު ކުރާ ކަމެއް. އަޅުގަނޑުމެން އެކަމަށް ރައްޔިތުން އަރިހުން މި އެދެނީ ވަރަށް ބައިވަރު ސަބަބުތަކެއް އޭގަ ހުރީމަ. އެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މެނިފެސްޓޯ ތަންފީޒު ކުރުމަށްޓަކާ އިޔާޒަކީ ވަރަށް މުހިއްމު ރައްޔިތުން މަޖިލިސް މެމްބަރަކަށް ވެގެން ދާނެތީ، ތައުލީމީ ޤާބިލު ހިތްވަރުގަދަ ޒުވާނަކަށް ވެގެން ދާތީ، އަދި ރައްޔިތުންނާ ގުޅުން ބަދަހި ކުރެވޭނެ އަދި ކޮންމެ ފިކުރަކާއެކީ މަސައްކަތް ކުރެވޭނެ ބޭފުޅަކަށް ވާތީ. އެހެންކަމުން ތި ދާއިރާގަ ހުރި މުހިއްމު ކަންކަމަށް ބަލާއިރު، ހުޅުދޫ މީދޫގަ ހޮސްޕިޓަލެއް ގާއިމްކޮށްދިނުމަށް ރައީސް ވެވަޑައިގެންފަ ވައުދު ފުއްދުމަށްޓަކާ އެކަމަށް ރައްޔިތުން މަޖިލީހުން އެންމެ ބޮޑު އެއްބާރުލުމެއް ދެއްވޭނެ އިޔާޒް ކަމަށް ވާތީ، އަދި ބުރިޖު ވެސް ގާއިމްކޮށްދިނުމުގަ ރައްޔިތުން މަޖިލީހުން ކުރަންޖެހޭ ކަންކަމުގަ އަދި މުޅި ރާއްޖެއަށް ރައީސް ގެންނަވަން ހުރި ތަރައްގީގެ އެންމެ ބޮޑު އެއްބާރުލުމެއް ދެއްވޭނެ އިޔާޒް މި މަގާމަށް ހޮވިގެން ކަމުގަ ވާތީ. އަޅުގަނޑު އެދެނީ ތި ހުރިހާ ބޭފުޅުން އިޔާޒަށް މިފަހަރު ވޯޓު ދެއްވުން، ކެންޑިޑޭޓް ނަމްބަރު 2.